큰일이네, 큰일이야. 브이로그 나온다. V 안에 로그야. 뭐야? 화면 전환. 하얗디 하얘 진짜 왜 이렇게 하얘. 머리요. 존나 재미없어. 그런 거 치고 너무 신난 거 아니었냐 카톡에서? 아, 그래서 스트레스 받아서 강남가 술 마셨어. 그거네. 오빠 친구들이랑. 내가 없는 내 친구들. 뭐라고? 나는 맛있어. 나는 회사에서 술 먹고 있었지. 맛있어. 아 그래? 빨리 먹어. 맛있어. 약간 소주 많이 넣은 것 같긴 한데. 로그야? 다이얼로그. 그런 거야? 비디오로 기록을 남기는. 왜 좋아하는 거야? 그래서 개웃기네. 술은 참 좋은 거야. 똑같잖아 이거네. 똑같잖아. 브이로그는 V 해줘야 돼. 아니 찾아봐야겠는데. 야 우리 또 브이로그 찍었. 너 이제 저거 내일 보. 너는 왜 이렇게 텐션이 높은 거야? 뭐라고? 성형. 나 이거 오늘 라이브 같이 들어있는 거. 김그린이 잘하네.